มาตั้งวงกินข้าวเที่ยงนำกันเด้อจ้าพี่น้อง เมนูที่เฮาได้ในมื้อนี้ก็คือแกงเห็ดรวมจ้า ป้ากบเพิ่นได้มาหมานคัก มื้อนี้ได้เต็มกะตาหนึ่งเลย บรรยากาศก็ครึ้มฟ้าครึ้มฝนเนาะ ซดน้ำร้อนๆ นัวๆ บะ คือสิเข้ากันคัก แต่ละคนก็ร่วมมือร่วมใจเฮ็ดนำกัน กินนำกันนี่ล่ะ มันจั่งสิแซ่บ กินหลายคน เห็ดมื้อนี้ก็สิมีหลายแต่เห็ดขาวดิน แล้วก็เห็ดแดงกอเนาะ เห็ดละงอก เห็ดละโงก มันก็เซาออกเบิดละล่ะ ก็เลยได้เห็ดพวกนี้ล่ะมาแกงกิน คันสิแกงเห็ดสิ่งที่ขาดบ่ได้เลยก็คือส้มโมง แล้วก็ใบผักอีตู่เนาะ คันขาดสองอย่างนี้ไปนี่ โอ้ย บ่แซ่บคักๆ เจ๊แพทก็มาถ่ากินเด้ เพิ่นถ่าบ่ไหว เพิ่นก็เลยกินก่อน ล้างเห็ดแล้วเรียบร้อย บัดนี้ก็สิมาตำบักพริกบักพายเด้ เอาไว้ถ่าใส่แกงเห็ด ตำจนแหลกจนมุ่นดีแล้ว หันมาทางนี้แม่ใหญ่บ้านลาวก็ตั้งหม้อแล้วเรียบร้อย หม้อพด ลาวก็ว่าน้ำหลายโพด ตักน้ำออกอีกก่อน มันสิบ่นัว ลาวว่า พอทุกอย่างสุกได้ที่แล้ว แม่ใหญ่บ้านลาวก็สิทำการปรุงได้ ใส่บักพริก ใส่ชูรส ใส่น้ำปลาแดกบ่ แล้วก็เกลือหน่อยหนึ่ง พอมันนัวถืกใจดีแล้ว ลาวก็หว่านผักอีตู่ลงไป บาดนี้คนทุกอย่างให้เข้ากันก็เป็นอันเสร็จแล้วจ้า แกงเห็ดในมื้อนี้ มาบาดนี้ มาตั้งวงกินข้าวเที่ยงนำกันพี่น้อง กับข้าวก็บ่มีหลายดอก ก็สิมีแนวกินบ้านๆ นี่ล่ะ แกงเห็ด ต้มหน่อไม้โจด แจ่วกะปิ กับข้าวมื้อนี้ก็แซ่บๆ เนาะ ถึงมันสิบ่ได้เป็นอาหารที่มันหรูหรา แต่มันก็แซ่บเด้พี่น้อง มันเป็นอาหารพื้นบ้านเนาะ กินไปนำ เว้าพื้นไปนำ บุ้ย จะเป็นเข้ากันคัก มาเด้อ ผู้ใดอยากพายกระติบข้าวมากินนำกันเด้อจ้า